감사합니다. 아유, 네. 네, 안녕하세요. 가수 전유진입니다. 여러분 안녕하세요. 반갑습니다. 네, 오늘 또 영양은 처음 오는데요. 영양 산나물 축제에 초대해 주셔서 진심으로 감사드립니다. 여러분들 몇 시부터 오셨어요? 새벽부터? 아유, 또 오늘 또 뭐라고요? 어제 오셨어요? 오늘 또 산나물 축제에 초대하는 가수분들을 보기 위해서 또 와주신 우리 관객 여러분들 진심으로 감사드리고요. 우리 팬 여러분들도 진짜 많이 와주셨어요. 네. 우리 텐텐 여러분들만 일단 소리 한번 질러볼까요? 텐텐 소리 질러! 저기 뒤에도 계시고 소리가 점점 작아지나요, 여러분? 소리 질러! 또 영양에 오신 우리 관객 여러분들 텐션이 아주 제가 본 관객 여러분들 중에서 가장 좋은 것 같습니다. 또 영양 반점 식당에 이렇게 또 분위기 좋게 이렇게 앉으셔서 맛있는 거 드시면서 이렇게 또 보시는 분들도 계시고요. 오늘 또 좋은 시간 보내시면 좋겠습니다. 여러분들 박수 많이 쳐주시고요. 네, 고맙습니다. 네, 오늘 또 뜻깊은 무대에 초대해 주신 만큼 오늘 또 좋은 무대 보여드리고 가도록 하겠습니다. 여러분, 오늘 산나물 축제 온다고 해서 이렇게 옷도 일부러 초록색으로 맞춰서 입고 왔거든요. 예쁜가요? 예뻐요? 감사합니다. 우리 또 오른쪽에 계신 우리 또 관객 여러분들과 우리 텐텐 여러분들 반응이 굉장히 좋으신데 왼쪽에 우리 또 선샤인 여러분 안녕하세요. 안녕하십니까, 전유진입니다. 반응 많이 부탁드려요. 고맙습니다. 또 이렇게 왼쪽 오른쪽 차이가 나면 좀 저도 힘들고 하니까 여러분 박수 많이 쳐주시고 네, 감사합니다. 네, 첫 곡으로 저의 신곡이죠, 가요가요라는 곡 들려드렸고요. 노래 여러분 어때요? 대박 날 것 같아요? 좋아요? 좋아요. 많이 들어주시고요. 전유진 신곡 가요가요 검색 많이 해주시고 또 유튜브나 이렇게 SNS에 전유진 신곡 가요가요 많이 들어주시면 감사드리겠습니다. 발매한 지 얼마 안 됐거든요. 여러분들 많은 사랑 부탁드립니다. 네, 두 번째 곡은요. 두 번째 곡도 제 신곡 준비했는데 오늘 아무튼 두 번째 곡은 이번에는 안 받아줄 거예요, 여러분. 꽃에 물 준다는 그 말을 항상 해주시거든요. 제가 물을 마실 때마다 우리 팬 여러분들께서 하도 제가 받아줘가지고 물 줘라고요. 저 지금도 한 번 더 주고 노래 부를까요? 네. 네. 물 줬으니까 이제 노래 하겠습니다. 여러분 말을 너무 많이 해가지고 네, 두 번째 곡 들려드리고 꽃에 물을 주도록 하겠습니다. 다음 곡은 저의 노래 중에 굉장히 좀 슬픈 발라드 곡이 하나 있어요. 오늘 또 날이 또 어두워지고 그래서 오늘 또 특별히 준비를 해보았습니다. 굉장히 분위기 있는 곡이거든요. 여러분들 눈을 감으시면서 이렇게 감상하셔도 되고 손을 이렇게 흔들어 주시면서 다 같이 좀 이렇게 아시는 분들 계시다면 따라 불러주시면서 감상을 해주시면 좋겠습니다. 다음 곡도 저의 신곡이고요. 하루만 나의 꿈속에 다녀가세요 라는 곡 들려드리겠습니다. 여러분 박수 많이 쳐주세요.
나만 생각해 당신 꼭 붙잡을 텐가 매일 아침 그리워만 하도 어차피 난 알 수 없을 테니 당신이라도 우리 함께 떠나보다 살아갈 날이 더 나아야만 해요. 그래도 내가 너무 보고 싶을 때 하루만 나의 꿈속에 다녀가세요. 세상에 길이 없기에 나는 꿈길에 서서 당신을 기다릴게요. 매일 참 지루가 살아요. 한 번에 다 잊지 못할 테니 당신이라도 우리 사랑했던 날보다 살아간 날이 더 행복해야 해요. 그래도 내가 너무 보고 싶을 때 하루만 나의 꿈속에 다녀가세요. 세상에 길이 없기에 이 길밖에 길도 없기에 죽어도 못 잊겠어. 그리워질 때 잠시만 나의 꿈속에 다녀가세요. 세상에 길이 없기에 나는 꿈길에 서서 당신을 기다릴게요. 당신만 기다릴게요. 감사합니다. 오늘 정말 우리 오빠분들께서 정말 오늘 에너지가 너무 좋으신 것 같습니다. 여러분 감사합니다. 꽃이 보이신다고요? 산나물? 이제는 산나물에 물을 준다고 이렇게 또 해주시네요. 오늘은 또 이렇게 산나물 축제 왔으니까 산나물에 물을 좀 주고 다시 또 멘트 해볼게요, 여러분. 잠시만요. 많이 붓겠습니다. 여러분 감사합니다. 두 번째 곡 전유진의 하루만 나의 꿈속에 다녀가세요 노래 들려드리는데요. 제가 이 노래를 들려드릴까 말까 굉장히 고민을 많이 했는데 왜냐하면 또 많이 좀 제가 이 곡이 사실 제가 제가 가지고 있는 제 곡들 중에서 가장 슬프고 어려운 곡이에요. 그래서 오늘 고민을 많이 했는데 여러분들께서 끝까지 좋은 눈빛으로 이렇게 또 계속 감상해 주셔서 너무 부르는데도 에너지를 많이 받고 좋은 기분이 들었습니다. 여러분 감사합니다. 네, 하루만 나의 꿈속에 다녀가세요 들려드렸고요. 지금까지 제 곡을 이렇게 쭉 들려드렸잖아요. 그래서 다음 곡은 여러분들께서도 다 아시는 곡을 준비를 특별히 해보았는데요. 무슨 곡이야? 가라고? 이번엔 제 노래는 준비를 안 했습니다. 다음 곡은 커버곡 준비했는데
장윤정 선배님의 네, 초혼이라는 노래 들려드리도록 하겠습니다. 여러분들 이 노래 다들 아시죠? 이 노래는 다 같이 또 이렇게 따라 불러주시면 감사드리겠습니다. 그러면 박수 주세요. 초혼 들려드릴게요. 스치듯 보낸 사람이 어쩌다 내게 들어와 장미에 가시로 남아서 날 아프게 지켜보네요. 스치듯 보낸 사람이 어쩌다 내게 들어와 장미에 가시로 남아서 날 아프게 지켜보네요. 감사합니다. 여러분 고맙습니다. 네, 물 한 잔 마시고 또 이렇게 앵콜 물 한 잔 마시고 앵콜 부르라고요. 어떻게 아셨죠, 여러분? 제가 딱 이렇게 또 세 곡을 이렇게 연달아 이렇게 불러드리고 나면 항상 앵콜을 외쳐주셔서 다음 곡 또 앵콜 곡을 특별히 준비를 했습니다. 다음 곡은요, 여러분들의 앵콜 소리를 제가 좀 크게 듣고 노래를 불러야 기분이 좀 좋을 것 같아요. 앵콜 소리가 왜 안 나오지? 앵콜! 오른쪽에서만 들리는 것 같아요. 앵콜!
알겠습니다. 우리 저 뒤에 계신 우리 관객 여러분들 앵콜 한번 외쳐볼까요? 앵콜! 엄청 멀리 계시는데도 우리 또 관객 여러분들, 뒤에 계신 우리 관객 여러분들도 목소리 아주 좋습니다. 오늘 영양 기운이 아주 너무 좋은 것 같은데요. 앵콜곡을 안 부르고 가면 좀 섭섭하니까 앵콜곡을 또 마지막으로 들려드리도록 하겠습니다. 여러분들 영양까지 전효진이 왔는데 여러분들 혹시 저 가까이서 보고 싶으세요? 오지 말라고? 왜 오지 말라고? 안 내려가야겠다 그러면. 여러분 좀 이렇게 가까이서 보고 싶으시지 않으세요? 전효진? 보고 싶어요? 보고 싶으십니까? 그러면 제가 다음 곡을 부를 때 내려갈 수도 있으니까 여러분들 안전에 유의하시고요. 일어서지 마시고요, 여러분. 아시겠죠? 네. 앉으셔서 신나는 곡 다음 곡을 부를 건데 앉으셔서 이렇게 엉덩이 좀 비벼주시고 즐겨주시면 감사드리겠습니다. 언제 제가 내려갈지는 여러분들께 말씀을 안 드릴 건데요. 일단 내려가는 걸로 하고 다음 곡 전유진 곡 중에 제 노래는 아니고요. 메들리 준비했습니다. 여러분들 다 같이 즐기실 수 있게 메들리 준비했으니까 여러분 다 같이 따라 불러주시고 신나는 곡이니까 여러분들 박수 많이 쳐주시고 가수는요 여러분들께서 박수를 많이 쳐주셔야 더 뭔가 밑에 내려가서 더 신나게 놀 수 있을 것 같습니다. 그래도 박수 많이 쳐주시고요. 소리 많이 질러주시면 감사드리겠습니다. 그럼 메들리 들려드릴게요. 음악 주세요! 박수! 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 언제나 환원해가 아쉬운 그것도 하지마. 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가도 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 언제나 환원할 거는 같이 그만. 그대여 I don't know 세상에 나를 달아줄 수 없는가. 같이 오직 하나뿐인 그대. 박수! 여러분 내려갑니다. 박수 주세요. 내려갈게요. 박수! 어느 날 그대 내 곁으로 다가와 이 마음 설레게 했어요. 어느 날 사랑은 우리 두 가슴에 머물러 끝없이 속삭이고 있어요. 손을 잡고 걸어가고 있을 수가 세상 모든 것이 아름답게 보여요. 다 같이 이제 되어주어 이전하게 슬픈 되어주어 우리 서로 아프게 같이 할때 다시 되어낼 수 있는 거 다 같이 오케이. 우리 서로 아프게 같이 하면 행복할 수 있어요. 마지막 곡입니다 여러분. 마지막 노래 들려드릴게요.
나왔으니까 한 번만 더 불러봐도 될까요, 여러분? 괜찮아요? 괜찮아요? 사랑한다, 사랑한다 안 나왔습니다. 아, 네. 앵콜 그러면 앵콜 나왔으니까 한 곡도 불러드리고 가겠습니다. 저 우리 뒤에 계신 우리 관객 여러분들 전준 씨 제대로 못 보셨죠? 얼굴 한번 보여드리고 안녕하세요, 네, 안녕하세요. 여러분들 박수 많이 쳐주시고 계세요? 박수 많이 쳐주시고 화장실도 이렇게 잘 갔다 오시고요. 전준 씨 앵콜 한 곡 더 하고 가려고 하는데 어떻게 생각하세요? 들려드릴까요? 박수 많이 쳐주세요. 우리 뒤에 계신 관객 여러분들도. 감사합니다. 그럼 한 곡 더 들려드리고 가도록 하겠습니다. 마지막 곡인데요. 정말 마지막 곡입니다. 추억 속으로 들려드릴게요. 여러분들 정말 지금까지 너무 귀여워. 애기야, 말할 줄 알아요? 애기 몇 살이야? 혹시? 애기 몇 살? 5살이야. 이름이 뭐야, 이름이? 서린이. 서린이 우리 전유진 언니 알아요? 언니 혹시 누군지 알아요? 고마워요. 아, 사진 찍어주면 오케이, 언니가 사진 찍으면 괜찮아. 우리 서린이? 어머, 애기. 한번 들어주세요. 제가 혹시 애기 다치게 할까봐. 여기 서린이? 하나, 둘, 셋. 아, 서린이. 금방 행복했어요. 너무 귀엽다. 나도 꼼꼼할 때가 있었는데, 그죠? 고맙습니다. 고마워요. 오, 네, 고맙습니다. 네. 이제 여러분 집에 갈 시간이에요, 저도. 앵콜 나왔으니까요. 앵콜곡 들려드리도록 하겠습니다. 정말 마지막 곡입니다, 여러분. 이제 앵콜 없어요. 진짜 마지막 곡 들려드리고 인사드리도록 하겠습니다. 여러분들 마지막 곡이니까 박수 더 쳐주시고요. 응원 많이 해주세요. 고맙습니다. 전유진 실물이가 나아요, 여러분. 네, 여러분 예쁘다고 소문 많이 내주세요. 네, 추억 속으로 들려드릴게요. 음악 주세요. 고맙습니다. 주름 탔던 그 시절
너만 생각나네. 고맙습니다. 감사합니다. 뭐 갑자기 제가 올라와서 재속해지는데요.